ครับ สวัสดีครับพ่อแม่พี่น้องเอฟซี แฟนช่องเซียนหนองคาย มาพบมาพ้อกันในช่วงสวยๆ เพราะมื้อนี้ก็เป็นมื้อวันที่ 5 เนาะ ตอนเช้า โอ้ ขอโทษขออภัยหลายๆ พี่น้องเอฟซี ที่ไปบ่ถึง ก็ผิดหวัง คิดว่าสิมามันก็บ่มาเนาะ สำหรับหวยไทย บ่ผ่าน สัญจรบ่ผ่านพี่น้อง เฮาก็ไปหลงแต่ตัวเฮามัก ก็คิดว่ามันสิมาคือตอนมันเข้า ทุกอย่างก็เอาแน่เอานอนบ่ได้เนาะพี่น้อง เฮาก็คาดหวังไว้สูง เฮาก็เจ็บ บ่คิดว่าสิมาหลายตัวปานนั้น จับเลขให้คลิปแรกก็มีหยังแหน่ 67 เนาะ 5 กับ 6 แต่ว่าทั้งมักโค้งสุดท้ายนะก็ไปมักหลักห้าหลายกว่า เจ็บ เจ็บหนักคือกันพี่น้อง ให้ 6 กับ 5 แต่ว่าก็จับ 67 ถ้ามีมา 67 นี่ก็สิได้อยู่ คลิปแรกเนาะ ที่ใส่ละ 67 บ่ เสียดาย ไปบ่ถึง เลขเฮามันบ่มี เลขเฮามันบ่มีศูนย์พี่น้อง เลขเฮาบ่มีศูนย์ สำหรับลาวมื้อคืนก็บ่ได้ลงให้พี่น้อง บ่ได้ลงให้อีหลี เวลาก็ยุ่ง อันนี้บ่ได้ลงให้ บัดเข้าซะพี่น้อง เข้าทั้งบนทั้งล่างเลย เป็นตาซังบ่ ยามบ่ลงนี่เข้าดีพี่น้อง เนี่ย ลาวพัฒนาเห็นบ่ 9229 5885 มันเป็นจังซั่น ยาก เมื่อวานนี่บ่ได้ลงเลย มื้อนี้ก็สิมาลงรัฐบาลไทย มันมี สังเกตเบิ่ง เซียนก็เฮ็ดจังซี่ไว้แล้วล่ะ เฮ็ดไล่เบิ่ง ย้อน มันสิมี แต่ว่าสูตรเดียวกันนั่นล่ะ บ่แม่นเปลี่ยนสูตรดอก สูตรเดียว แต่ว่าเฮานี่ เฮาไปสังเกตว่าเลข มันสิมีเลขเด่น เลขเด่นกับเลขที่ว่าเซียนให้สองตัวน่ะ มันเอามาประกบใส่กัน บัดนี้มันสิเป็นเด่น เป็นเด่นอยู่สามตัว แล้วก็ตัวประกบสามตัว เข้าดีพี่น้อง แต่เฮ็ดเต็มหน้ากระดาษนี่เข้าหมดเลย แต่ว่าอย่าถิ่มเด้ ตัดบ่ได้ สมมุติว่ามันเด่นนี่ 1 2 3 จังซี้นะ 5 6 7 จังซี้นะ คือตัดออกบ่ได้จักตัว บัดนี้หาตัวประกบมาใส่ เซียนก็สิมีอีกสามตัว ตัวประกบ บางอย่างนี่ บางอย่างนี่ได้ บางอย่างนี่ได้ เดี๋ยวเด้อ หนึ่งกัน หาเว้าผิด สวยเนาะ แป๊บหนึ่งพี่น้อง บางอย่างนี่ได้ 365 365 บัดนี้ตัวประกบ 067 067 บาดนี้หกมันชนกันอยู่สองตัว บางอย่างนี่ สามก็ชนอยู่สองตัว อันนี้เซียนก็เลยเอาไปไล่เบิ่ง ถ้าจับเบิดทุกตัวเข้า 60 แต่ว่า 66 จับก็เข้าคือกัน แต่ว่าบ่เอา มันสิชนกันอยู่ 66 กับ 60 ก็เลย เนี่ย ก็เลยว่า เอ้า มาเบิ่งอยู่ฝั่งทางนี้ คือมันสิเข้า 66 กับ 60 แต่ว่าแปดบ่มี เข้าสองตัว บาดนี้ก็สิมาเพิ่มเติมในคลิปนี้เนาะ ให้ อันนี้บ่ได้มาแก้ตัวเด้อพี่น้อง มันของก็เห็น คลิปนี้เอาสูตรเต็มไปก่อน แต่ว่าก็บ่หนีกันหลายหรอก เดี๋ยวสิเป็นชุดสรุปให้เนาะ เอา เข้ามาแล้วก็ฝากกดไลค์กดแชร์กดติดตาม เพื่อเป็นกำลังใจเฮ็ดคลิปต่อไป เดี๋ยวสิพาไปเบิ่งหวยครับ อ้าว สำหรับหวยไทยเด้อพี่น้องเด้อ รัฐบาลไทยเด้อ รัฐบาลไทยเด้อ เอาสูตรเต็มไปก่อน เอาสูตรเต็มไปก่อน เดี๋ยวให้เซียนพิจารณา บ่หนีจากนี้ดอกพี่น้อง ก็อยู่ในนี่แหละ เอาสูตรเต็มไปก่อนเนาะ เอา งวดนี้ก็ให้เด่น สำหรับตัวเด่นกับหลัก ตัวเด่นก็คือตัวเด่นเด้อ เด่นก็สิมี 8 6 บ่ทันได้ขีดให้ อันหลักสิบก็คือเก่า หลักสิบนี่ก็ มันก็สิเป็น 4 2 6 เนี่ย มันก็ชนกันแล้ว เห็นบ่พี่น้อง วันนี้หลักหน่วย 0 8 6 ก็ชนกันแล้ว ชนทั้งสอง เลขลักษณะ มันคือตัวเก่าพี่น้อง มันสิแม่นบ่ ลักษณะมันคล้ายๆ เป็นเลขตัวเก่าเนี่ย จับไปจับมาก็ได้เลขตัวเก่าพี่น้อง เฮ็ดมันสิแม่นบ่ บัดนี้เฮามาจับคู่เนาะ หลักแปด 48 โอ้ย 84 64 อันนี้ โอ้ อันนี้หลักสี่ หลักสี่สิเป็นหลักหน่วย เพราะว่าเอามาจากไส จับตัวนี้ก่อน จับตัวเด่นมันก่อน เอามาใส่สี่ก่อน บัดนี้จับมาใส่ตัวนี้ ตัวนี้สิเป็นหลักหน่วยทันที เพราะว่าตัวนี้สิเป็นหลักสิบแทน บัดอีกสูตรหนึ่ง มาเอาตัวนี้เป็นหลักหน่วย แล้วก็เอาไปตัวประกบ มันมีอีกตัวประกบหนึ่ง เดี๋ยวไอ้คลิปที่สองสิเฉลยให้ฟัง เอาไปก่อน คือเอาเบิดเกลี้ยงๆ เอาไปก่อน เอาชุดเต็มไปก่อนเนาะ ก็จับคู่มันก็สิได้ 84 64 อันนี้หลักสองบัดนี้ จับตัวนี้บัดนี้ นี่จับตัวนี้ บางอย่างจับตัวนี้ 20 20 เด้อ บัดนี้ก็ 28 นี่ 26 อย่างงเด้อพี่น้องเด้อ มันสิจับสองขั้นตอน หลักหกบัดนี้ 66 เพราะว่ามันชนกัน บัดนี้ 68 68 มาจากไส คือว่าบ่มานำกัน มันบ่แม่น พี้อยู่เทิงๆ พี้ แปดมันก็ชนกันสามตัว หกก็ชนสามตัวพี่น้อง เฮาก็เลยจับหว่านแหไว้ก่อนเนาะ 68 60 เนี่ยมันไปได้ตัวเก่า 60 ก็มาจับใส่ตัวนี้ บ่แม่นจับใส่ตัวนี้เด้ จับใส่ตัวนี้ บัดนี้ตัวเด่น ตัวเด่นนี่ก็เป็นเลขหกคือกัน ก็จับใส่ตัวนี้คือเก่า เนี่ย ความหมายมัน คือคลิปนี้มันวนเวียนอยู่นี่ล่ะ เซียนก็สิขีดเส้นใต้ให้ตัวมักเนาะ มักไปก่อน คือเส้นทางของมันมาเนี่ย สงสัย เซียนสงสัยเนาะ 62 โอ้ 26 ก็กลับนำมันล่ะพี่น้อง กลับไว้นำมันล่ะ เอา คือมันอยู่ใกล้ๆ กัน อันนี้ก็งามคือกัน หรือซุมนี้สิเอาโลดก็ได้ เอาโลดก็ได้พี่น้อง มันบ่แน่บ่นอนดอก นั่นล่ะ ชุดนี้สรุปไปเลยพี่น้อง ก็คือ มันสิมีบนมีล่าง แต่ว่าเซียนบ่ได้เขียนว่าเป็นบนเป็นล่างเด้อ สำหรับตัววิ่งเนาะ ตัววิ่งก็เน้นไว้ก่อน เอา ยืนกระต่ายขาเดียวคือเก่าล่ะพี่น้อง ตัววิ่ง วิ่งหก มักหกคือเก่าพี่น้อง สิว่าจั่งใดเนาะ เอา แคปเอา มีส่ำนั้น เดี๋ยวมันสิมีอีกสูตรหนึ่งที่ว่า ตัวเด่นสามตัว ประกบสามตัว คือกันนั่นล่ะ คล้ายๆ กัน แต่ว่ามันชนกันพี่น้อง เดี๋ยวรอไว้กลางๆ เนาะ เอา คิดว่าสามตัวบ่ทันได้จับดอก พี่น้องกำลังวิเคราะห์อยู่ คลิปนี้ก็เป็นคลิปแรก ชุดเต็มไปก่อนเนาะ เอา สุดท้ายนี่ก็ให้พี่น้องเอฟซีแฟนช่องมีโชคมีลาภ ร่ำๆ รวยๆ สู่ผู้สู่คนครับ สวัสดีครับ